গেছে কয়দিন আগে তুর্কি আর গ্রিসর বর্ডারো ঠান্ডা খাইয়া মারা গেছইন সিলেটর দুই জুয়ান ফুয়া। এর আগে গেছে এক মাসে মারা গেছইন কম করি অইলেও 10 জন। খেশ কুটুম আর বন্ধু বান্ধব বিদেশো থাকায় সিলেট বিভাগর কম বয়সী ফুয়াইন্তরও বিদেশ যাইবার টান বেশি। লিগেলভাবে বিদেশ না যাওয়ার সুযোগ পাইয়া বউতে দালালর লগ ধরইন। দালালর লগে চুক্তি করিয়া নানান দেশ অইয়া আর জান আতো লইয়া তারা ইউরোপো হামাইতা চাইন। ই সময় দালালর দুই নম্বরি আর নানান জাতর নির্যাতন সহ্য করা লাগে তারারে। দালাল অকলে বিদেশ নিয়া চাপো ফালাইয়া দেশর খেশ কুটুমর গেছ থাকি লাখ লাখ টেকা নিয়া দেয় নানান দেশর আইন শৃঙ্খলা বাহিনীর মানুষর আতো। আর যে সময় কেউ পুলিশর গেছে ধরা খাইয়া জেলো হামাইন, ই সময় পরিবারর লগে তারার যোগাযোগ বন্ধ অই যায়। এর বাদে থাকি ইউরোপ যাইবার লাগি ঘর থাকি বারোয়া জুয়ান ফুয়া বাঁচিয়া আছে কিনা মরি গেছে ইকটার হদিস পাইন না পরিবারর মাইনষে। ইউরোপো ফাটানির লাগি নানান দেশ ঘুরাইয়া দালাল অকলে বউতে লিবিয়াত লইয়া যায়। ইখান থাকি নাওয়ে করি দরিয়া ফাড়ি দিয়া যাওয়া লাগে ইটালি সহ নানান দেশো। দরিয়া ফাড়ি দেওয়ার সময় বউতউ বুড়িয়া মারা যাইন। গেছে মাসর হেষে দিয়া ইটালি যাওয়ার লাগি দালাল ধরিয়া পয়লা লিবিয়াত গেছলা বিয়ানীবাজারর খসির আব্দুল্লাপুর হাজিপাড়ার আমিনুল ইসলাম নামর এক জুয়ান ফুয়া। গেছে মাসর হেষেদি ইটালি যাওয়ার লাগি দালাল ধরিয়া পয়লা লিবিয়াত গেছলা বিয়ানীবাজারর খসির আব্দুল্লাপুরর হাজিপাড়ার আমিনুল ইসলাম নামর এক জুয়ান ফুয়া। হিনো তাইন হউ দেশর পুলিশর গুল্লি খাইয়া মারা গেছইন। লিবিয়ার জেলো বিয়ানীবাজারি আরো 24 জুয়ান ফুয়া আটকা আছইন করি কইছইন তারার খেশ কুটুমে। হেষমেশ গেছে 2 তারিখ তুর্কি আর গ্রিসর বর্ডারো ঠান্ডা খাইয়া জান গেছে 12 জন মাইনষর। এর মাঝে আছলা সুনামগঞ্জি দুইজন, একজন অইলা দিরাই উপজেলার সাকিতপুর গাঁওর জনি সর্দার আর আরকজন অইলা দক্ষিণ সুনামগঞ্জ উপজেলার ফাতারিয়া গাঁওর মানুষ। তুর্কি অইয়া তারা গ্রিসো হামাইতা আছলা। এর আগে 2020 ইংরেজি সেপ্টেম্বর মাসর 6 তারিখ একউ লাখান তুর্কি থাকি গ্রিস যাওয়ার সময় দুই সিলেটি ফুয়ার জান গেছে। তারা অইলা উসমানীনগর উপজেলার মনোয়ার আলীর ফুয়া মোহাম্মদ আখতার আহমদ আর সুনামগঞ্জর ছাতক উপজেলার আসিদুর রহমানর ফুয়া মিজানুর রহমান। ফাড়িফতে ইউরোপ যাইবার সময় মারা যাওয়ার ঘটনা ছাড়াও বিদেশো অ্যাক্সিডেন্ট, খুন আর আত্মহত্যার লাখানো ঘটনাও ঘটছে। বিদেশ গিয়া মারা যাওয়া জুয়ান ফুয়াইন্তর পরিবারর লগে মাতিয়া জানা গেছে, বউতে যে স্বপ্ন লইয়া বিদেশ যাইন, হিকানো গিয়া ই স্বপ্ন পুরা অয় না। দেশো যে জুয়ান ফুয়ায় কুনু কামও করছে না, বিদেশ গিয়া তারে শক্ত কাম করা লাগে। বউতরে জান আতো লইয়া নানান জাতর কাম করতে অয়, কিন্তু দেশো থাকা পরিবারর মাইনষর মুখেদি চাইয়া তারা ফিরতও আইতা পারইন না। যে কারণে দিনকে দিন শরীলর কষ্ট আর মনর কষ্টে বউতর জানো বিতৃষ্ণা অয়। ই সময় বউত জাতর অ্যাক্সিডেন্ট অয়। ইতা ছাড়াও বিদেশো সাদা, কালা আর সন্ত্রাসী অকলর হামলায়ও বউতর জান যায়। গেছে 4 তারিখ সাউথ আফ্রিকাত রোড অ্যাক্সিডেন্টে জান গেছে সিলেটর গোলাপগঞ্জ উপজেলার ফুলশাইন্দ ফিরোরচক গাঁওর জুবেল আহমদর। এর আগর দিন সাউথ আফ্রিকার Northern Cape stator আফিংটন এলাকাত রোড অ্যাক্সিডেন্টে জান গেছে সিলেট টাউনর কুইঘাট এলাকার আলাউর রহমানর ফুয়া আকবর হোসেনর। জুবেল আর আকবরর পরিবারে অখনো কান্দিরা। গেছে বছরর মে মাসর 5 তারিখ সাউথ আফ্রিকার জোহানেসবার্গর কান্দার আলবার্টন থাকি আরমান মিয়া নামর এক জুয়ান ফুয়ার লটকাইল লাশ উদ্ধার করা অয়। তাইন কিলান মারা গেলা ইকটা অখনো কেউ বার করতো পারছে না। গেছে জানুয়ারি মাসর 30 তারিখ দুবাইত রোড অ্যাক্সিডেন্টে জান গেছে কুলাউড়ার কৃত্তিমপাশা ইউনিয়নর গণকিয়া গাঁওর ইসমাইল আলীর ফুয়া আশরাফ আলীর। দুবাই যাওয়ার 15 দিনর মাথাত তাইন মারা গেছইন। গেছে বছর দেশর বাইরে নানান ঘটনায় সিলেটি বাক্কা কজন জুয়ান ফুয়ার জান গেছে। এর মাঝে গেছে বছরর আগস্ট মাসর 14 তারিখ কুয়েতর আবদাল এলাকার এক কৃষি খামারর লেবার শেডো আগুন লাগিয়া সিলেটি তিন লেবারর জান গেছে। গেছে বছরর অক্টোবর মাসর 31 তারিখ রাইত সৌদি আরবর রিয়াদো এক উঁচা বিল্ডিং থাকি পড়িয়া কোম্পানীগঞ্জ উপজেলার বর্ণিগাঁওর মোহাম্মদ আলী হোসেন নামর এক লেবার মারা যাইন। অউ বছরউ ফেব্রুয়ারি মাসর 25 তারিখ সৌদি আরবর দাম্মামো লিফট ছিড়িয়া পড়িয়া মারা যাইন গোয়াইনঘাট উপজেলার নবমখণ্ড গাঁওর জুয়ান ফুয়া মোহাম্মদ শাহিন খান। গেছে বছরর সেপ্টেম্বর মাসর 17 তারিখ স্কটল্যান্ডো লগর মাইনষর চাক্কুর ফাড় খাইয়া জান গেছে বিয়ানীবাজার উপজেলার ফতেপুর গাঁওর সেলিম উদ্দিন নামর এক জুয়ান ফুয়ার।